ইয়ান কুরআনর মইধ্যে আছে। সুবহানাল্লাযী আসরা বিআবদিহি, আবদুন, আবদুন শব্দ বুঝাইয়েরে আল্লাহ তাআলায় এ হতা হইতো চাদ্দে, রসুলে পাকরে ঘুমত মইধ্যে স্বপ্নর মাধ্যমে ন নে, সশরীরে মেরাজর মইধ্যে লই গেইয়ে। উবা, ঘুমর মইধ্যে ধরো না, আঁই অনরারে হইদ্দি, আঁই হালিয়ে আমেরিকার রাজধানী নিউ ইয়র্কত গেই, এত্তুন মদিনাত গেই, এত্তুন দুবাইত গেই। তো হয় দে হুজুর ইন কি হইতে লাইগ্গু? ঘুমত না চেতনত? হয় দে উবা ঘুমত, স্বপ্নত হইদ্দি। হয় স্বপ্নত অইলে ঠিক আছে। স্বপ্নর মইধ্যে ফত্তিন ন যাইন না আমেরিকা, ফত্তিন ন যাইন না লন্ডন, হ্যাঁ? ঘুমর মইধ্যে বিয়াগ্গিন যাইত ফারে। ইয়ান সম্ভব। এহন রসুলে পাকে ইন গেইয়ে হদ্দে ঘুমত না চেতনত? চেতনত, সশরীরে। ঘুমত গেইয়ে হইলে ইয়ান লই প্রশ্ন নাই, হর যাইলেও যাইত ফারে। কিন্তু হদ্দে সশরীরে, তো সশরীরে যদি যাদ্দে হয়, এতিক্কিন লাম্বা সফর ইন কেন গরি? কেনে গেইয়ে? ইয়ান তারাত্তুন কি ন লাগের? বিশ্বাস ন লাগের। এই সশরীরে গেইয়ে দে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজর মইধ্যে। সশরীরে গেইয়ে, তারাত্তুন বিশ্বাস ন লাগে, বিশ্বাস ন গরনর হারনে রসুলে পাকর একজন জলিলে কদর সাহাবী, আল্লাহর পয়গম্বরর সাহাবী আবু বকরর হাঁছে গেইয়ে, আবু বকরর হাঁছে যাইয়েরে কাফের অলে হদ্দে, ও আবু বকর, তুঁই তো বেশি বিশ্বাস গরো রসুলে পাকরে, তবে এক্কান হতা হইতাম চাই। হয় দে উগ্গা মানুষে এ হতাগান হর, এক রাইতর ভিতরে, অল্প সময়র ভিতরে জান্নাতর মইধ্যে গেইয়ে, জাহান্নামর মইধ্যে গেইয়ে, বাইতুল মুকাদ্দাসত গেইয়ে, এগিন বিয়াগ্গিন সফর গরিয়েরে মসজিদুল হারামর মইধ্যে আইয়েরে, বাইতুল মুকাদ্দাসর মইধ্যে, মসজিদে নববীর মইধ্যে আইয়েরে ফজরর নমাজর জামাতে ফরগি। ইয়ান কি বিশ্বাসর হতা না? খলিফাতুল মুসলিমিন আবু বকরে বয়ান ফরমার, হয় দে হতা ইয়ান হনে হইয়ে? হয় দে হতা ইয়ান হইয়ে দে, তুঁই যারে নবী হিসাবে মানো, সাইয়্যিদুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। খলিফাতুল মুসলিমিন আবু বকরে বয়ান ফরমার, ইয়ান যদি দুনিয়ার হনো মানুষে হদ্দে অয়, আঁই আবু বকরে বিশ্বাস ন গরিগম। যদি রসুলে পাকে এ হতাগান বয়ান গরে দে অয়, তইলে হনো কিয়ত্তুন সাক্ষী তোয়াইতাম নয়, আঁই সাক্ষী দিয়ুম রসুলে পাকর হতা ইয়ান সত্য। আল্লাহু আকবার, আল্লাহু আকবার। তইলে ইয়ান সত্য। ইয়ান মাঝে আর ধুকা দিত ন ফারে। ও তইলে আবার যা ফরিবো। তার হাঁছে যাইয়েরে, ফেঁসিয়েরে আবার ফুছার লইয়ুম।